혹시 에어팟으로 음악 듣다가 갑자기 지지직 하는 소리 때문에 놀란 경험 다들 있으시죠? 비싼 수리비 때문에 골치 아프셨을 텐데요. 오늘 단 몇 번의 터치만으로 이 문제를 공짜로 해결할 수 있는 아주 놀라운 방법을 알려드릴 테니까요. 끝까지 집중해 주세요. 아하하, 바로 이 소리. 한창 노래에 몰입하고 있는데 아니면 중요한 통화를 하고 있는데 갑자기 끼어드는 이 절망적인 잡음 말이에요. 이 지긋지긋한 지지직 소리, 도대체 어떻게 해야 잡을 수 있을까요? 서비스 센터에 가야 하나, 새로 사야 하나 고민 많으셨죠? 걱정 마세요. 오늘 여러분의 지갑을 지켜줄 기가 막힌 해결책을 알려드리겠습니다. 자, 먼저 이 문제의 정체부터 한번 보죠. 정말 많은 사용자들이 겪는 이 정전기 같은 소음. 이게 갑자기 나타나서는 좀처럼 사라지지도 않아요. 정말 사람 미치게 만들죠. 보통 인터넷에 검색해보면 이거 마이크 문제일 수 있다, 이런 글들이 많아요. 그래서 기기를 초기화해봐라, 다시 연결해봐라, 이런 조언들이 나오죠. 근데 아시잖아요. 이런 걸로는 해결이 안 되는 경우가 대부분이라는 거. 자, 그렇게 혼자서 이것저것 다 해보다가 안 되면 우리가 결국 향하는 곳이 있죠. 바로 서비스 센터입니다. 그런데 바로 여기서 우리는 정말 충격적인 가격표와 마주하게 됩니다. 에어팟 유닛 딱 한쪽 교체하는 비용이 얼마인지 아세요? 무려 13만 원. 네, 13만 원이요. 진짜 놀랍지 않나요? 근데 만약에 양쪽 다 문제다, 그럼 비용은 당연히 2배가 됩니다. 26만 원. 이 정도면 솔직히 그냥 새 에어팟 하나 사는 거랑 거의 똑같은 돈이잖아요. 정말 어마어마한 부담이죠. 그러니까 여기서부터 이제 깊은 딜레마에 빠지는 겁니다. 이 비싼 돈을 다 내고 확실한 공식 서비스를 받을 것이냐, 아니면 좀 불안하긴 해도 절반 가격의 사설 수리를 맡길 거냐. 정말 선뜻 결정하기 어려운 문제죠. 그런데 여러분, 바로 여기서부터가 진짜 이야기의 시작입니다. 공식 수리도 사설 수리도 아닌 그냥 집에서 설정을 이것저것 만져보다가 정말 우연히 돈 한 푼 안 드는 해결책을 찾아낸 거죠. 오늘 내용의 하이라이트입니다. 비싼 수리비 없이 오직 설정 변경만으로 이 모든 문제를 해결하는 그 단계별 가이드, 지금 바로 공개합니다. 방법은요, 정말 믿기지 않을 만큼 간단합니다. 딱 3단계만 기억하세요. 첫째, 제어 센터에서 소음 제어를 끔으로 설정합니다. 이것만으로도 지지직 소리는 바로 사라질 거예요. 둘째, 다시 제어 센터 아이콘들 중에서 귀 모양 아이콘을 눌러주세요. 그리고 마지막으로 오디오 조정을 켜고 미디어를 선택하면 끝입니다. 네, 진짜 이게 다예요. 이 간단한 설정 변경의 결과는요, 정말 놀랍습니다. 이전에는 계속되던 잡음 때문에 음악에 집중할 수가 없었다면 설정 이후에는 잡음은 온데간데 없이 사라지고 오히려 소리가 더 또렷하고 선명하게 들리기까지 합니다. 자, 근데 이 마법 같은 해결책을 사용하기 전에 꼭 기억하셔야 할 게 있는데요. 많은 분들이 좋아하시는 공간 음향 기능은 그대로 아주 정상적으로 작동한다는 거죠. 그러니까 평소에 소음 제어 기능보다는 음악 감상 자체에 더 집중하는 분들한테는 이건 거의 완벽한 해결책이라고 할 수 있어요. 특히 에어팟 프로 쓰시는 분들은 아시겠지만 이 모델은 커널형 디자인이라 그 자체로 어느 정도 외부 소음을 막아주잖아요. 그래서 이 해결책이 더욱 빛을 발합니다. 오늘 이야기는 여기까지입니다. 자, 그렇다면 여러분은 어떤 일상 속 꿀팁과 해결책을 공유하고 싶으신가요? 여러분의 지혜를 나눠주세요.